हेलो हाय वेलकम बैक टू माय चैनल दिस इज मी अकिला होप यू पीपल आर डूइंग गुड सो ई रोजे ने मुंकी इंकोक स्ट्रीट शॉपिंग तो वैसा सो इपड़े वेतना स्ट्रीट शॉपिंग कोसमनी अदड़क जे एन टू हेच के चूस उ कदा सो अदा चाला डेस्टा ने इंतवर की अड़कें षापिंग अच्छे चेयले सो ई रोजे वेदाकान सो ईसारी कोई डिफरेंट नैन 1000 रूपी चालेज चयबो अड़कन तरह मन के नचुत उ कदा सो ई चालेज वाल ने एमकना कंट्रोल उमो अ सो इधी 1000 रूपी मतमे तस्कना नैन इंतना असल तस्कुले सो लेट्स गो एमेम षापेस्ता नचा चूपा अंड अपू जनाल एट्लोद अभी चूपस्ता लेट्स गो केपीएचपी स्ट्रीट शॉपिंग अनेदी मन की ईजीगा तेलियालंटे जेएनटी की एग्जाक्टली आपोजिट गल्ली मोत्तम स्ट्रीट शॉपिंग अंड इंका मेट्रो कोच्चे वाल्लकैते दिग्गगाने लेफ्ट साइड लो स्ट्रीट शॉपिंग उंटुंदी सो इप्पुडु मनमैते आ स्ट्रीट शॉपिंग चूसेद्दाम अंड दानिकंटे मुंदु नेनु इंस्टाग्राम लो कूडा याक्टिव गा उन्नानु सो नेनु पोस्ट चेसे प्रती वीडियोस अंड फोटोस नी चूडालनुकुंटे नन्नु इंस्टाग्राम लो कूडा फॉलो चेयोच्चु सो इंका शॉपिंग विषयानिकि वस्ते इक्कड मन की मैक्सिमम दोरकंदंटे एदी उंडदु लाइक क्लॉथिंग ज्युवेलरी फुटवेयर मोबाइल एक्सेसरीज प्रती ओक्कटी दोरुकुतुंदी मनम शॉपिंग चेसी चेसी अलसिपोतां कदा सो मन की स्ट्रीट फुड अनि कूडा अक्कडे दग्गरलो उंटुंदी सो तिनेसी हैप्पीगा मल्ली शॉपिंग स्टार्ट चेयोच्चु इक्कड स्क्रीन लो चूपिस्तुन्न क्लचेस कानिवंडी क्लिप्स एदैना एदी तीसुकुन्ना जस्ट 5-10 रूपीस मात्रमे अं ज्युवेलरी विषयानिकि वस्ते ज्युवेलरी अयिते कलेक्शन चाला चाला बागुंदी अंड नेनु लास्ट टाइम जनरल बजार स्ट्रीट शॉपिंग अनि ओक वीडियो चेसानु मीरु कानी अदि चूडकपोते लिंक किंद डिस्क्रिप्शन बॉक्स लो इस्तानु चूडंडी अंड नेनु इक्कड ऑब्जर्व चेसिंदि एंटंटे ज्युवेलरी कलेक्शन अयिते जनरल बजार लो एक्कड मरी इंत कलेक्शन अयिते नेनु चूडलेदु कानी इक्कड मात्रं प्रती शॉप लो प्रती स्टॉल लो ज्युवेलरी अयिते पेट्टेसुंदि अंड ऑक्सिडाइज ज्युवेलरी अच्छे इंका चला चला बहुत मन इंस्टाग्राम चूसे इंस्टाग्राम पेजेस चूसे कलेक्शन मोतम मनम इक स्ट्रीट शॉपिंग चूसु अंड इयर रिंग्स अच्छे 60 रूपीस चपाड़ अंड इंका वेस्टर्न कलेक्शन चला बहुत इयर रिंग्स मीनाकारी ज्युवेलरी अभी विने सो अभी मनम चूड़ा अभी जस्ट 350-250 अला चपाड़े सो मन बार्गेन इंका तग्गे चांसेस उ इक्कड़ स्पेशालिटी एंटंटे ओक साइड मोत्तम शॉपिंग मॉल्स उंटे अंड इंको साइड मोत्तम स्ट्रीट शॉपिंग उंटदी सो मनम पेल्लि गानी एदैना फंक्षन्स की शॉपिंग चेयालन वस्ते मात्रम कंपल्सरीगा इक्कड़ वच्ची शॉपिंग चेसुकोवच्चु इंका इट्लांटि आर्टिफिशियल फ्लवर्स कानिवंडि फ्लवर् वाजेस अवन्नी बयट बंडलपैन पेट्टुकोनि कूडा उन्नारु मनम ट्रेंडीगा उंडे ज्युवेलरी मोत्तम केपीएचपी लो चूडोच्चु अंड इक्कड ई शॉप लो अयिते कलेक्शन बागा नच्चिंदि नाकु अंड अब मीनाकारी ज्युवेलरी अने बुटल टाइप कदा इप्ड मे नीन क्लियर चूपा रेट्स अभी ओके रेटे लेफरेंट डिफरेंट उ बट एना जस्ट 500 बिलो मे उ अंड इवते 350 चपाड़े ना अंकल 250 दीकोमा कहते कुछ वेट अच्छा ने अंत वेट मोयलेमो इंका सर तरवा चूदा इपड़े एमुदी अटेसा नेनైతే ఇంత జ్యువెలరీ కలెక్షన్ ఏ స్ట్రీట్ షాపింగ్ లో చూడలేదు అండ్ ఇక్కడ ఈ బుట్టలు కూడా జస్ట్ 250 అలా చెప్పాడు ఆ చాన్బల్ ఇయర్ రింగ్స్ టైప్ లో అండ్ మనకి డ్రెస్సెస్ కి ఏదంటే అది మ్యాచింగ్ దొరికిపోతుంది ఈజీగా అండ్ అవి గోల్డ్ కలర్ ఇయర్ రింగ్స్ అయితే 350 చెప్పాడు 300 కి ఇస్తుండేనేమో మేబీ నేనైతే ఇంకా ఎక్కువేం అడగలేదు అసలుకి అండ్ రబ్బర్ బ్యాండ్స్ నెయిల్ పాలిషెస్ కోన్స్ అండ్ చాలా చాలా డిఫరెంట్ డిఫరెంట్ గా ఉన్నాయి అన్ని ప్రతి ఒక్కటి మనకి అక్కడ ఈజీగా దొరికిపోతుంది ఈ షాప్ లో అయితే మనకి 1 గ్రామ్ గోల్డ్ జ్యువెలరీ కూడా ఉంది అండ్ చోకర్స్ గానివండి లేకపోతే లాంగ్ చైన్స్ హారం లాంటివి కూడా బాగున్నాయి ఇప్పుడు మనం ఇన్స్టాగ్రామ్ లో చూసే ప్రతి ఒక్కటి 1 గ్రామ్ గోల్డ్ జ్యువెలరీ ఇక్కడ చూడొచ్చు సో మనకి ఇక్కడ ఇంకా బ్లాక్ బీడ్స్ కలెక్షన్ కూడా బానే ఉంది ఇక్కడ చూపిస్తున్న ప్రతి ఒక్కటి 100 200 300 150 అలా బిలో 500 రేంజ్ లోనే ఉన్నాయి ప్రతి ఒక్కటి కూడా సో అందుకే నేనైతే స్పెషల్ గా మెన్షన్ అయితే చేయట్లేదు ప్రైసెస్ ఇదింత అదంతా అని చెప్పేసి
సో ఇవైతే నాకు భలే నచ్చాయి. నేను ఒక 2-3 షాప్స్ తిరిగాను, ప్రతి షాప్లో ఈ ఇలాంటి మోడల్ మాత్రం నేను చూస్తూనే వస్తున్నా. అండ్ ఇక్కడ వచ్చేసి ఆక్సిడైజ్ జ్యువెలరీ. సో నేనైతే జనరల్ బజార్లో ఇంత కలెక్షన్ అయితే అస్సలు చూడలేదు. నాకైతే భలే అనిపించింది, నెక్స్ట్ టైం ఎప్పుడైనా షాపింగ్కి వస్తే ఇక్కడికే రావాలి అన్నట్టుగా అనిపించింది నాకైతే. ఇక్కడ బ్యాంగిల్స్ అయితే ఏది తీసుకున్నా జస్ట్ 150 రూపీస్ అని చెప్పాడు. ఒక 1 రూపీ కూడా అస్సలు తగ్గించలేదు. 100కి ఇవ్వండి, 120 లాస్ట్ అని చెప్పినా కూడా అస్సలు ఇవ్వలేదు. సో నాకైతే నచ్చింది ఒక బ్యాంగిల్. నేను జనరల్ బజార్ వెళ్ళినప్పుడు తీసుకుందాం అనుకున్న బ్యాంగిల్స్ అయితే నాకు ఇక్కడ దొరికాయి. సో వెంటనే తీసేసుకున్నా. షాపింగ్ అయితే చేసేస్తున్నా, ఇంకా జస్ట్ 240 రూపీస్ మాత్రమే ఉన్నాయి నా దగ్గర. సో చూద్దాం, ఇంకా ముందు ముందు చాలా షాప్సే ఉన్నాయి, ఏమేమి కొంటాననేది చూద్దాం. ఈ జడ మాత్రం బాగుంది, నాకైతే భలే అనిపించింది. ఇది ఆర్టిఫిషియల్ ఫ్లవర్స్ది. ఇది 400 చెప్పాడు. ఇది కొంచెం స్మాల్ సైజు, ఆ థ్రెడ్స్తో మనం మన జుట్టుకి టై చేసుకోవాలంట. బాగుంది, ఇది కొంచెం చిన్న సైజ్ కాబట్టి 400 చెప్పాడు. అండ్ ఇక్కడ నేను పట్టుకొని చూపిస్తున్నవి 600 అంట, మేబీ 450-500కి ఇస్తుండొచ్చు. అదైతే 350-400 చెప్పాడు. సో మనం అవి కూడా చూడొచ్చు. అండ్ ఇక్కడ ఇవేంటంటే మనం ఫ్రెంచ్ అది కొంచెం ఏదో డిఫరెంట్ హెయిర్ స్టైల్ అది వేసుకొని మనం ఇవి పెట్టుకోవచ్చు, ఫ్లవర్స్ లాంటివి. ఇది 250-300 చెప్పాడు. నియర్లీ ఒక 12 ఫ్లవర్స్ ఏమో ఉన్నాయి. సో నేనైతే ఇప్పుడు ఇక్కడే చూస్తున్నా, ఎందుకంటే సీరియల్లో వాళ్ళు చాలామంది ఇక్కడ తీసుకుంటారని విన్నాను. మేబీ ఇవి అందుకోసమేనేమో నాకు తెలిసి. సో ఇక్కడైతే జడలు అవి ఇవి అండ్ బ్రైడల్ వేర్ సెట్స్ కూడా చాలానే ఉన్నాయి. ఇవన్నీ జస్ట్ 150-200 ఆ రేంజ్లో చెప్పాడు. ఇక్కడ మనం బ్యాగ్స్ కలెక్షన్ కూడా చూడొచ్చు. అండ్ ఇక్కడ నేను చూపిస్తున్నది అయితే 250 ఏమో చెప్పాడు, కానీ నేను అంత ప్రిఫర్ చేయలేదు తీసుకోవడానికి. మొబైల్ యాక్సెసరీస్ కూడా ఉన్నాయని చెప్పాను కదా, ఇలా మొబైల్ కేసెస్ అయితే మనకి చాలా డిఫరెంట్ వెరైటీస్ ఉన్నాయి. అండ్ ప్రైస్ కూడా 250-150 అలా చెప్పాడు. అండ్ నా ఫోన్కి కావాల్సింది చూశాను, జస్ట్ ప్లెయిన్గా ఉన్నాయని ఇంకా వదిలేసి వచ్చేసా. నెక్స్ట్ వచ్చేసి చెప్పులు. చెప్పులు అయితే నేను ఒక పేరు నేను సెంట్రల్లో చూశాను, సేమ్ అదే ఇక్కడ చూశాను. క్వాలిటీ కొంచెం డిఫరెన్స్ ఉంటుందేమో తెలియదు, కానీ మనం ఎన్ని రోజులు వాడతామండి, జస్ట్ ఒక 5-6 మంత్స్ మరీ అంటే 7 మంత్స్ అట్లా యూజ్ చేస్తాం కావచ్చు అంతే, అంతకన్నా ఎక్కువైతే మనమైతే వేసుకోలేం కదా. సో ఇక్కడ తీసుకోవడం ప్రిఫర్ చేయొచ్చు అనిపించింది. నేనైతే ఇప్పుడు స్ట్రీట్ షాపింగ్స్లో తీసుకోలేదు, ఇదే ఫస్ట్ టైం తీసుకున్నాను. ఏం తీసుకున్నాను అన్నది కూడా మీకు చూపిస్తాను. నెక్స్ట్ ఇక్కడ క్లాతింగ్ అయితే బాగానే ఉంది, అంటే ఫ్యాబ్రిక్స్ అలా ఏం లేవు, జస్ట్ రెడీమేడ్ డ్రెస్సెస్ అయితే మనకి చాలానే ఉన్నాయి. అండ్ ఇక్కడ నేను చూపిస్తున్న డ్రెస్ అయితే 450 అలా చెప్పాడు. మేబీ బార్గెన్ చేస్తే తగ్గించేవాడేమో, బట్ నాకు తీసుకునే ఇంటెన్షన్ అయితే లేకుండే, అందుకే జస్ట్ చూసి వచ్చేసాను. అండ్ ఇది గ్రీన్ కలర్ డ్రెస్ అయితే 650 ఏమో చెప్పాడు. వాళ్ళు 50s మాత్రం అసలు తీయరేమో, ఏది చెప్పినా ఏది అడిగినా 650-450-350 అలా చెప్తూ ఉంటారు. సో ఒకసారి తీసి చూపించమని అడిగాను. దాని లోపల లైనింగ్ అయితే లేదండి, జస్ట్ పైన ఒక క్లాత్ వస్తుంది అంతే డ్రెస్ది. అండ్ ఇక్కడ చున్నీస్ అయితే ఇది కట్వర్క్ చున్నీ అంట, 250 ఏమో చెప్పాడు. క్లాత్ మరి అంత బాగేం లేదు, జస్ట్ నార్మల్గానే ఉంది నెట్. అండ్ ఇక్కడ ఏదైనా చున్నీ తీసుకున్నా 250-150 అలా చెప్పాడు. నెక్స్ట్ వచ్చేసి స్కార్ఫ్స్. స్కార్ఫ్స్ అయితే చాలా డిఫరెంట్ వెరైటీస్ ఉన్నాయి. నేనైతే ఏ స్టాల్కి వెళ్ళినా, క్లాతింగ్ది స్టాల్కి వెళ్ళినా ప్రతి ప్లేస్లో ఈ స్కార్ఫ్స్ అయితే పెట్టేసున్నారు. అండ్ ఇప్పుడు చూపించింది అయితే 150-100 అలా చెప్పాడు. మేబీ అడిగితే తగ్గించేవాడేమో. అండ్ ఇది చున్నీ అయితే 250 చెప్పాడు. బాగుంది క్లాత్, నాకు బాగా నచ్చింది. ఈ స్ట్రీట్ షాపింగ్లో మనం మేకప్ ప్రోడక్ట్స్ కూడా చాలానే చూడొచ్చు. అండ్ మేకప్కి సంబంధించిన లిప్స్టిక్స్, ఫౌండేషన్, ప్రైమర్స్ ఇలాంటివి చాలా చాలా చూడొచ్చు మనం ఇక్కడ. స్ట్రీట్ షాపింగ్ అంతా చూసేసి ఉంటారు. అండ్ లాస్ట్ టైం జనరల్ బజార్ దానికి అండ్ దీనికి చాలా డిఫరెన్స్ అయితే చూశాను నేను. సో ఆ డిఫరెన్స్ ఏంటి అంటే, నేను జనరల్ బజార్లో ఎక్కువ క్లాతింగ్ సెక్షన్ చూశాను. అండ్ ఇక్కడ KPHPలో అయితే ఎక్కువగా జ్యువెలరీ కలెక్షన్ అయితే నేను చూశాను. అండ్ రెడీమేడ్ డ్రెస్సెస్ కూడా కొన్ని ఉన్నాయి, కానీ ఎక్కువ జ్యువెలరీ, ఇయర్ రింగ్స్, బ్యాంగిల్స్ ఇలాంటివి ఎక్కువగా చూశాను. అండ్ సో నేను ఇప్పుడు 1000 రూపీస్ ఛాలెంజ్ అని చేశాను కదా, అది హిట్ అయిందా ఫ్లాప్ అయిందా మీరు ఈ వీడియో ఎండింగ్ వరకు చూసి నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. సో ఇప్పుడు నేను ఏమేమి తీసుకున్నాను అన్నది చూసేద్దాం. సో ఫస్ట్ది వచ్చేసి నేను ఒక ఈ పెయిర్ ఆఫ్ ఇయర్ రింగ్స్ తీసుకున్నాను ఇది. అండ్ ఇది వచ్చేసి నేను 50 రూపీస్కి తీసుకున్నాను. అండ్ అతను చెప్పడం కూడా అంతే చెప్పాడు. నాకైతే ప్రైజెస్ కొంచెం తక్కువకి రావాలని ఉంటుంది, కానీ బార్గెన్ చేయడం రాదు, అది నా మెంటాలిటీ. కొంచెం తక్కువకి వస్తే బాగుండు అనిపిస్తుంది,
కాకపోతే అడగడం మాత్రం చేత కాదు అట్లాంటి టైప్ అన్నమాట నేను. సో ఇది వచ్చేసి ఫస్ట్ది అండ్ ఇది వచ్చేసి ఏమో 50 రూపీస్కి తీసుకున్నాను. అండ్ నెక్స్ట్ వచ్చేసి ఈ ఇది ఎక్కువ ఇప్పుడు ఒక త్రీ పేజ్ అట్లా తీసుకున్న ఇయర్ రింగ్స్. అండ్ ఇది వచ్చేసి నేను 70 రూపీస్కి తీసుకున్నా, 90 ఏమో చెప్పాడు అతను, అసలు అసలు తగ్గించలేదు. దీంతోపాటు ఇదొక ఇయర్ రింగ్ తీసుకున్నాను ఇది, అండ్ ఇది వచ్చేసి 140. సో అంకుల్ ఇవి రెండు తీసుకుంటాను, ఇవన్నీ కొంచెం తక్కువకి అంటే అప్పుడు కొంచెం ఏదో అట్లా తగ్గించాడు అంతే. సో ఇవి వచ్చేసి నేను ఇవి రెండు ఒకటే షాప్లో తీసుకున్నాను. సో ఇది వచ్చేసి నా నెక్స్ట్, అండ్ ఇదైతే నాకు బాగా నచ్చింది, చూడాలి ఎప్పుడు పెట్టుకుంటానేమో తెలీదు. సో ఇది ఒకటి. అండ్ నెక్స్ట్ వచ్చేసి ఈ బ్యాంగిల్ సెట్ నేను జనరల్ బజార్లో చూశాను, సైజు అక్కడ 100-150 అంతే సేమ్ ప్రైస్ ఉండే, చాలా డిఫరెన్స్ అయితే ఏమీ లేదు. కానీ నాకైతే అప్పుడు సైజ్ లేకుండేది అక్కడ, అండ్ ఇక్కడ కనిపించింది, సో వెంటనే తీసేసుకున్నాను. సో ఇది ఆల్రెడీ చాలామంది వేసుకోవడం అదంతా చూశాను, బట్ నాకు కూడా వేసుకోవాలనిపించింది, సో వెంటనే తీసేసుకున్నాను. చాలా రోజులు ట్రై చేస్తున్నాను. అండ్ ఇవైతే ఇన్స్టాగ్రామ్లో నేను ఇయర్లీ 800-600 అలా చూశాను ప్రైజెస్, ఇక్కడ మాత్రం జస్ట్ 150 రూపీస్కి మాత్రమే వచ్చాయి. ఇది వచ్చేసి నా నెక్స్ట్ది. అండ్ నెక్స్ట్ వచ్చేసి ఇది ఒక చిన్న క్లిప్ లాంటిది తీసుకున్నాను, ఇదేమో 30 రూపీస్ ఇదొకటి. అండ్ నెక్స్ట్ వచ్చేసి నెయిల్ పాలిష్, సో ఇది కూడా ఒకటి తీసుకున్నాను, ఇది కూడా 50 రూపీస్, అస్సలు తగ్గించలేదు, అసలు నేను అడగను కూడా అడగలేదు, పెట్టేసుకున్నాను నేను. నెక్స్ట్ వచ్చేసి నేను ఈ పేర్ ఆఫ్ శాండిల్స్ తీసుకున్నాను, 250-300 చెప్పాడు, 250కే అడిగిన, మేము అంతకన్నా తక్కువ అడుగుంటే ఇచ్చేవాడేమో తెలియదు. తర్వాత బయటకు వచ్చేసాక అనిపించింది ఇంకొంచెం తక్కువ కడుగుంటే బాగుండేది అనిపించింది. సో ఇది వచ్చేసి నా నెక్స్ట్ది, అండ్ ఇది 250కి ఇచ్చాడు. అండ్ నెక్స్ట్ వచ్చేసి ఈ లాస్ట్లో కీచెన్ తీసుకున్నాము ఒక బండి మీద, ఇది వచ్చేసి 30 రూపీస్. సో ఇంతే, ఎంత తీసుకున్నాను ఏందనేది నాకు కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అండ్ ఫైనల్గా నేనైతే ఈ ఛాలెంజ్ని ఫ్లాప్ చేసేసాను, ఎందుకంటే నాకు అక్కడ క్లాతింగ్ని చూశాను కానీ నాకు ఎక్కువగా నచ్చలేదు, ఎందుకో నేను ప్రిఫర్ చేయలేను స్ట్రీట్ షాపింగ్స్లో టాప్స్ అనేవి. సో అందుకే తీసుకోలేదు. చెప్పలు కూడా ఇదే ఫస్ట్ టైం తీసుకోవడం చాలా డేస్ తర్వాత. సో ఫైనలీ ఛాలెంజ్ అయితే ఫ్లాప్ అయిపోయింది. అండ్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. సో కుదిరితే మీరు కూడా వెళ్ళి స్ట్రీట్ షాపింగ్ చూడండి అండ్ చేయండి. మీరు ఎప్పుడైనా పెళ్ళిళ్ళకి అలా షాపింగ్ చేయాలనుకుంటే మాత్రం కేపీహెచ్పే వెళ్ళి షాపింగ్ చేయొచ్చు. సో ఈ వీడియో అయితే ఇంతే. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను, నచ్చితే మాత్రం లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ కూడా చేయండి. అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ టు మై ఛానల్, అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా ట్యాప్ చేయండి, దాంట్లో ఆల్ ఉంటుంది కదా దానిపైన క్లిక్ చేయండి. సో నేను ఏ వీడియో చేసినా యూట్యూబ్ అనేది మీకు నోటిఫికేషన్ సెండ్ చేస్తుంది అనమాట. మళ్ళీ మంచి వీడియోతో మీ ముందుకు వచ్చేస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్, బై బాయ్.